或者我試下 combine 兩個觀眾的問題，我想大家呢都是想在這個波動市之下，但又不想輸給通脹，所以就集中一些收息股，是不是？如果真的買公用股和內銀股比，你會覺得內銀股是會值得吸納多過公用股呢？又未必的，我覺得其實你長遠來說，如果經濟真的不是那差，公用股的估值有機會抹翻up上去。剛剛正如所說，當你陷入衰退的時候，聯儲局可能又去翻減息，又行翻 QE， 那公用股的估值又可能會抹翻上去。但相反地，內銀股就好睇翻純粹內地的經濟狀況嘅啫。咁你話對內地的經濟信會唔會話信心很大？喂，其實過去十年內地 GDP 每年都有5% 以上啦，個股價都係唔行嘅。一個主要原因就是講緊公司沒有一個很好的 business model 話俾大家聽點樣可以長遠咁去賺錢，點樣可以長遠有個增長落去。咁相反地就可能招商銀行呢啲，因為近期有啲人事變動事件啊，去炒波幅嗰啲會比較大，所以你有內銀股好難一概而論咁去答。但如果你純粹講緊建行啊、工行嗰啲啦，我又睇唔到可以點樣去對抗翻到個通脹，佢至多都係派完息俾你，做到一個好輕微嘅財息檢查。所以我覺得認同嘅，你講緊如果你短暫要一定，你一定要贏個通脹。咁你係要試講緊個建行啊、工行嗰啲嘅，但係你要記住，當經濟衰退，而家依刻大家見到，喂個物價就係高企啦。嗯。當 confirm 真係衰退啦、蕭條嘅時候，個通脹可能就會下下無端變咗通縮。嗯。咁到時候呢啲啦，你會跑贏個通縮嘅，就係跌得比較多咁解咯。嗯。咁所以就我啱啱講緊啦，如果你真係好 concern 通脹，你純粹驚啲錢俾人蠶食完嘅時候。嗯，美元存款是一個很好的簡單方法，因為聯儲局現在準備去加息，你都會說可能個通脹，可能香港 CPI 3-4% 左右，兩厘你都是會輸，但輸得沒那麼多先咯。那這一刻我覺得最穩陣的狀況就是這樣。但如果你是純粹在股票市場上面，內銀股和公用股上面兩樣都是一樣的，我覺得你要去搏都可以，但要做好風險管理，沒可能無端端輸一成這樣硬去搏，因為你不知道之後市況會變成怎樣。我哋就簡單啲咁講個結論，就係講緊股票市場呢一刻仲係好波動嘅。我哋都係處於一個谷底階段，谷底一係就分住買，一係就係講緊定好啲止蝕位。咁但係你話如果定止蝕嘅話，內銀股或者分住買都唔划算，因為講緊我覺得就係升又升得唔多，跌嘅時候咁又係好難做部署，分住吸納買好難跑，好難冚贏翻佢，因為我覺得好難有個好大嘅潛在升幅喺度，所以我覺得我會擺埋一邊嘅內銀股。嗯，但係你係公用股嘅話，咁的確近期跌咗好多落嚟，咁你開始可以搏留底嘅，咁但係就自己要轉身轉得快咯嚇。不過我覺得有少少顛覆大家傳統的想法，就是如果買公用股都要看實個價，同埋都要止蝕的話，其實都跟大家個想像有啲落差。你呢個好明顯是你冇乜點經歷過經歷經濟衰退嗰個階段。往往經濟衰退那段時間，公用股一樣都會跌很多。你看回2009年金融海嘯那段時間，二號都會一樣是跌很多的。不過只不過跌完一輪很深很深的調整之後，跟住才會上回去這解而已。所以現在你面對著的狀況就會好像這些情況一樣。但問題就是你能不能夠確保短線經濟衰退之後，未來十年可能會走回這個 pattern， 2010年到2020-2021年那些狀況，沒有人敢保證。所以我覺得暫時來說，你看到很短線股票市場上面這一刻沒有安全的，安全就是得到這些美元存款，可能叫做相對地比較安全的。分清楚自己想要些什麼先，這個很重要的。如果你純粹真的求安全，你說是完全沒有什麼風險承受能力的，那就是說美元存款。但是如果你做到風險管理的，近期的公用股你看日線圖，剛剛說中電跌了短短一個月沒了一成，你諗住攞嚟收四厘啫，收兩年先至報到手啦。咁、個道理咪就係會類似咁，你今日再跌落去嘅時候點受啫？即係你個投資方法同埋實際個要求係點，兩樣嘢嚟噶嘛。所以如果你唔介意股價走勢嘅話，買呢啲股份 OK， 我覺得佢應該穩定可以派到3-4厘左右嘅股息俾你。你自己計下數，每年收到3-4厘股息，咁咪 OK 咯。但如果你又想財息兼收嘅話，你都見到市場啲人拋售緊啦，唔係冇原因嘅。原因就是擔心經濟衰退那一樣東西，所以我想暫時來說，如果你的風險承受能力真的很低的話，我覺得其中剛剛就是在想的一樣東西，你又怕輸通脹，我覺得揸現金是好蝕的，的確可以做一些美元存款。